안녕하세요. 2년 만에 모동숲을 다시 시작한 도토리도토입니다. 왕년에 모동숲 좀 해보신 분들은 다 아시겠지만 요 너굴 상점에 들어가면 말이죠. 쌍둥이 너구리, 콩돌이와 밤돌이가 있습니다. 제가 왼쪽으로 가면 왼쪽으로 따라오고 오른쪽으로 가면 오른쪽으로 따라오는 아주 귀여운 친구들입니다. 낮에는 이렇게 왔다 갔다 열심히 일하는 모습이지만 밤에는 가게 문도 닫고 어디론가 사라집니다. 돈에 미친 너굴 사장을 존경하는 쌍둥이들이니까 퇴근 후에도 분명 돈이 되는 일을 하고 있을 겁니다. 난 돈이 좋아. 그래서 오늘은 제가 상상하는 콩돌이와 밤돌이의 퇴근 후 모습, 즉 투잡 뛰는 모습을 만들어 보려고 합니다. 가장 먼저 얼굴부터 만들어 볼게요. 어두운 눈 주변을 그려주고 움푹 들어가게 파내줍니다. 그리고 귀를 만들어 줄 건데요. 연갈색 반, 진갈색 반을 잘라서 합쳐줍니다. 다 까진 제 손가락에 더 눈길이 가는 건 저뿐이겠죠? 여러분은 꼭 핸드크림 듬뿍듬뿍 바르세요. 이렇게 만든 귀를 머리에 붙여주고 자연스럽게 연결시켜줍니다. 이걸 똑같이 2개 만들어서 구워준 다음 눈 주변에 클레이를 채워넣고 또 구워줍니다. 콩돌이와 밤돌이 얼굴을 똑같이 만들려고 하다 보니까 콩돌이 만들다가 밤돌이 고치고 밤돌이 고치다 콩돌이 고치고 또 콩돌이 고치다 밤돌이를 고치는 이 무한굴레에서 벗어날 수가 없더라고요. 네, 그냥 그렇다고요. 그렇게 만들어진 콩돌이와 밤돌이 얼굴을 구워주고 사진을 참고해가면서 뼈대를 조금 만져줬어요. 누가 콩돌이인지 아시겠나요? 사실 저도 안 정했는데 못 맞췄지롱. 편의상 지금 만드는 요 녀석을 콩돌이라고 하겠습니다. 이번에는 팔다리를 만들어 볼 건데요. 긴 원기둥 모양은 이렇게 아크릴판을 이용하면 반듯하고 일정한 두께로 만들 수 있습니다. 만들어진 팔을 철사에 끼우고 매끈하게 다듬어줍니다. 이때는 기껏 만든 모양이 망가지지 않게 손에 힘을 조금 빼고 살살 만져줍니다. 너구리와 라쿤은 생김새가 비슷해서 자주 헷갈리곤 하는데요. 가장 큰 차이점은 꼬리의 길이와 줄무늬의 유무라고 해요. 이렇게 꼬리에 줄무늬가 있으면 라쿤입니다. 콩돌이와 밤돌이는 꼬리를 보아하니 확실한 너구리가 맞는 것 같네요. 만들어진 꼬리는 떼서 따로 구워줍니다. 왜 굳이 따로 구워서 붙여주냐면요. 꼬리 부분 뼈대 만드는 걸 홀라당 까먹어버렸기 때문입니다. 이미 굳은 클레이에 클레이를 덧붙이는 건 접착력이 약해서 그냥 냅다 접착제로 붙이는 무식한 방법을 택했습니다. 이번에는 제가 가장 힘들어하는 눈을 그릴 차례인데요. 저는 그림에는 특별히 더 재주가 없는 편이어서 이런 동그라미 몇 개 그리는 것도 진짜 정말 너무 어렵더라고요. 편집으로 다 드러내서 잘 그리는 것처럼 보일 수도 있는데 사실 이 눈 그리는 데에만 3시간이 걸렸습니다. 믿기지 않으시죠? 저도 믿기지가 않습니다. 여기서 완성이라고 외칠 뻔했지만 귀여운 배를 안 칠해줬더라고요. 3시간 동안 눈 그리면서 고세 실력이 조금 늘었는지 배 그리는 데에는 1시간밖에 안 걸렸습니다. 자, 이번에는 콩돌이에게 쥐어줄 삽을 만들어 보겠습니다. 먼저 삽의 자루 부분, 몸통을 만들어주고 차근차근 조각들을 붙여줍니다. 삽 완성이라고 생각하고 구워줬는데 가만히 보니까 여기가 너무 길더라고요. 이걸 그냥 넘어가면 평생은 아니더라도 몇 달간의 한이 되기 때문에 과감하게 잘라서 길이를 줄여줍니다. 진짜 완성이라고 하고 싶었는데 화방에 갔더니 이런 게 있지 뭐예요? 쓱쓱 발라주면 이런 메탈 표현이 가능한 건담 마커입니다. 괜히 또 처음 보는 재미난 물건에 들떠서 어울리는지 아닌지 깊게 생각도 안 하고 그냥 막 신나게 발라주고 있는 모습입니다.
얘 정신을 차리고 똑바로 봤더니 당연히 별로였고요. 사서 고생하는 제가 너무 대견한 것 같네요. 우여곡절 끝에 만들어진 삽을 콩돌이에게 쥐어줍니다. 이번에는 진짜 완성이라고 생각하고 가만히 보니까 눈이 또 마음에 안 들더라고요. 이제 제가 완성이라고 해도 믿지 말아주세요. 근데 콩돌이는 진짜 완성입니다. 이번에는 벨 주머니를 만들어 볼게요. 먼저 원뿔 중앙에 빈 공간을 만들어서 넓혀주고 주름을 잡아줍니다. 미리 만들어둔 아랫부분과 붙여주고 빨간 끈도 둘러줄게요. 매듭 부분까지 모두 붙여줬으면 자연스럽게 다듬어주고 110도에 5분 정도 구워줄게요. 굽고 나니까 색이 많이 진해졌어요. 클레이의 종류나 색에 따라 그 정도는 다르지만 대부분 굽고 나면 조금씩은 색이 진해지는 것 같아요. 이제 별을 그려줄 건데요. 연필로 스케치를 먼저 그린 다음 아크릴 물감으로 조심조심 따라 그려줍니다. 이렇게 다 그렸으면 구멍을 뚫어줍니다. 이 구멍에는 자석을 심어줄 거예요. 그리고 밤돌이의 손에 갖다 대주면 탁 하고 붙습니다. 제가 미리 팔끝에 자석을 심어뒀거든요. 벨 주머니도 만들었으니 당연히 동전도 만들어야겠죠? 최대한 반듯한 모양이 될 수 있도록 꼼꼼하게 다듬어줍니다. 그리고 나무 망치를 꺼내서 마구 두드려주는 게 아니라 이 뒤쪽으로 꾹 눌러줍니다. 이렇게 4개 만들어서 구워줄게요. 그리고 뾰족한 이쑤시개로 별을 그려줍니다. 이번에 별 좀 많이 그려봤다고 이제 스케치도 없이 그리는 거 보이세요? 배치해주면 이런 느낌입니다. 동전을 비스듬히 세워주기 위해 작은 받침대를 만들어서 붙여줬어요. 이번에는 슈퍼 스컬피를 사용해서 바위를 만들어 보겠습니다. 평평한 곳에 클레이를 붙여서 각진 모양을 살려서 만들어줬어요. 칫솔로 질감 표현까지 해주고 잘 구워줬습니다. 아래쪽은 구움색이 아주 잘 났네요. 파스텔을 이용해서 명암 표현을 조금 해줬는데요. 뭔가 또 마음에 안 들더라고요. 그래서 그냥 지우고 아크릴 물감으로 칠해줬어요. 네. 집에 있는 프린트기 상태가 많이 안 좋은가 봅니다. 저는 이 모양만 필요한 거라서 그냥 오려주고 폼보드 위에 올려서 따라 그려줍니다. 이런 식으로 3장을 오려서 순간 접착제로 붙여줍니다. 적당한 높이의 3단짜리 폼보드가 되었습니다. 이제 아크릴 물감을 이용해서 구석구석 색칠해주고 집안에 굴러다니던 스펀지를 주워와서 삼각형 모양으로 잘라줍니다. 스펀지를 물감에 콕 찍어서 폼보드 위에 마구마구 찍어줄게요. 그리고 이제는 그냥 당연한 과정이 되어버린 다 해놓고 나서야 별로라는 걸 깨닫는 시간을 보내고 다시 덮어버려줍니다. 그리고 어떻게든 다른 방법을 쥐어 짜내서 다시 삼각형을 그려줍니다. 물감이 다 마르고 나면 무광 마감제를 뿌려주는데 이건 많이 독해서 밖에서 뿌려주고 올게요. 그리고 정말 마지막으로 콩돌이와 밤돌이의 발밑에 구멍을 뚫어서 두꺼운 철사를 넣어줍니다. 이제 만든 것들을 모두 조립해주기만 하면 됩니다. 투잡 뛰는 콩돌이와 밤돌이 완성입니다. 그런데 제가 만든 컨셉은 밤이었으니까 밤으로 만들어보면 짠! 지금처럼 디오라마로 가지고 있어도 되지만 저는 꼭 해보고 싶었던 게 있기 때문에 밤돌이와 콩돌이를 뽑아서 밖으로 나가볼게요. 모두가 잠든 야심한 밤 동네 공원 풀숲을 들여다보면
돈을 벌기 위해 혈안이 된 너구리들을 볼 수 있습니다. 오늘은 이렇게 저의 상상을 가득 담아 바위를 치며 배를 모으는 콩돌이와 밤돌이를 만들어 보았는데요. 여러분이 생각하시는 콩돌이 밤돌이의 퇴근 후 모습도 댓글로 알려주세요. 그럼 오늘 영상은 여기서 마무리하겠습니다. 재미있게 보셨다면 구독과 좋아요 부탁드리고요. 다음에 또 만나요.